주량이 어느 정도나 되십니까? 주량이 좀 센 편입니다. 아, 센 편이요? 예. 가격적으로 비교해 볼 만한 뭐. 소주로 따지면 일단은 뭐. 우리나라에 몇 대 주량들이 있어요. 근데 그 김민종 씨를 제가 업고 집에 간 적이 있었는데. 아, 김민종 씨도 잘 드시는데. 싸이시란 거 드셔보셨습니까? 그렇죠. 이 작가에 가서 그 사케 독한 거를 12병을 같이 먹었습니다. 와. 아니, 근데 요 이쪽에서 보니까, 네. 아, 이쪽에 술이 제대로 다 있습니다. 예. 종류가 다양합니다, 진짜. 뭐지? 이것도 되게 좋아 보이는데. 그것도 선물 받은 거예요. 과실주네, 과실주. 과실주인데? 부드러운 술, 여자들이 좋아하는 술이 많네요. 예. 그러니까 집에 김민종 씨를 업고 간 적도 있고. 뭐 김민종 씨만 어복겠습니까? 그러니까